มักหลาย ถืกใจหลาย ถืกใจคักค่ะ คันบ่เกรงใจหมู่ที่มานำกันนี่ คันเพิ่นนั่งถ่าดนเกินไป ก็สิว่าสิกินจักหลายๆ จานอยู่ค่ะพี่น้อง คันมาเมืองนี้นี่ต้องมาจัดหม่องนี้ค่ะ มาเลยเด้อ สิพาไปรีวิวค่ะ ว่ามีหยังแหน่ ก็แถวเทศบาลเมืองหนองคายนั่นล่ะค่ะ หน้าเทศบาลที่เฮาเคยเว้าเมื่อคลิปที่แล้วว่า เฮาสิต้องมาฝากท้อง แล้วเฮาต้องมาตรงจุดนี้ ถ้าเฮาได้มาเมืองหนองคายค่ะ ตรงจุดนี้นี่สิมีอาหารหลากหลายมากมาย เทิงร้านข้าวต้ม เทิงร้านอาหารข้างทาง เทิงของไทย เทิงของบ้านเฮานั่นล่ะค่ะพี่น้อง แต่ร้านนี้นี่บ่จัดบ่ได้ค่ะพี่น้อง มายามใดก็ต้องมา ขี่รถมากินซื่อๆ ก็มาแหมค่ะพี่น้อง ขนาดบ้านอยู่หนองบัวลำภู เพิ่นก็อยากหัวเด้ค่ะ เจ้าของร้าน มายามใดก็มาบอกว่า มากินตลอด เพิ่นก็หัว เพิ่นก็ยินดีให้ถ่ายคลิปค่ะพี่น้อง เป็นเมนูที่ใช้เตาถ่านค่ะ หอมแซ่บถืกใจ เฮาแฮ่งมักอาหารที่ใช้เตาถ่านอยู่ แฮ่งมาพ้อจั่งซี้นี่ แฮ่งมัก แต่ว่าร้านนี้นะ มากินตั้งแต่เป็นสาวส่ำน้อย จนว่าสาวเฒ่าค่ะพี่น้อง หรือว่าเฒ่าซื่อๆ บ่มีสาวนำก็บ่ฮู้ค่ะ ติดๆ กันแถวนี้ก็สิมีร้านตำบักหุ่งหรือร้านส้มตำค่ะ แล้วก็มีอาหารหลายอย่างหลายแนวให้เลือก ที่เฮาเลือกมื้อนี้ก็มีหมูยอ มีหอยต้มค่ะ หอยต้มตัวบักใหญ่หวานๆ เลยค่ะพี่น้อง แล้วก็มีเมนูไก่ย่าง ปลาย่าง มีสารพัดค่ะ เลือกเอา แต่ว่ามื้อนี้นี่ เฮากินมาจากร้านอื่นแล้วเด้นี่ แต่ว่าก็มากินร้านนี้ต่อ เพราะว่ามื้อนี้นี่ เฮาต้องจัดให้ได้ค่ะ นี่ก็คือต้นตำรับค่ะ ผัดไทยเตาถ่านยายแกะค่ะ กินมาแต่สาวจนว่าเฒ่าปานนี้ล่ะ จนว่าคุณยายเจ้าของเมนู เจ้าของต้นตำรับนี่ เพิ่นบ่อยู่แล้ว ตอนนี้ลูกๆ หลานๆ เพิ่นมาเฮ็ดก็ยังแซ่บ คงความแซ่บอยู่คือเก่าค่ะ นี่ค่ะ ส้มตำแซ่บๆ นัวๆ ค่ะ หอยต้มตัวใหญ่ๆ หวานๆ ค่ะ แล้วก็มีเมนูอย่างอื่นมานำ แต่ว่าเฮาบ่ได้ถ่ายให้เบิ่ง เพราะว่าเฮาสิเน้นนี่ค่ะ ผัดไทยยายแกะค่ะ ผัดไทยเตาถ่านต้นตำรับค่ะ สูตรนี้บ่ได้ปรุงเลยค่ะ บีบบักนาวกินได้เลย เพราะว่ารสชาตินี่แซ่บได้ที่ค่ะ ถืกใจคักอีหลีค่ะ ที่สำคัญค่ะ หอมกลิ่นเตาถ่าน แล้วก็หมูเจียวค่ะ หมูเจียวนี่หอมคักค่ะ รสชาติบ่คือไผ มาลองเบิ่งเด้อค่ะ